systolic កើតមាននៅពេលដែលបេះដូងយើងកន្ត្រាក់ diastolic គឺជាលក្ខខណ្ឌដែលកើតមាននៅពេលដែលបេះដូងយើងសម្រាកហើយនៅពេលកាត់រយៈសៃផលគេហៅថាជា blood flow ដែលតាមរយៈបេះដូងកំឡុងពេលដែលបេះដូងយើងច្បាច់ម្ដងអញ្ចឹងពេលដែលយើងច្បាច់ម្ដងហើយឈាមយើងវាអត់ដាច់ទេដោយពេលខ្លះយើងច្រឡំថាឈាមវាដាច់មកតង់អត់ទេឈាមយើងនៅពេញសពសាររាងកាយពេញក្នុងខ្សែឈាមទាំងអស់ចឹងនៅពេលដែលបេះដូងច្បាច់វាវិលចុះវិលឡើងវិលចុះវិលឡើងចឹងអាហ្នឹងគេហៅថាកាត់រយៈសៃខលហើយចឹងណាចឹង systolic បេះដូងច្បាច់ហើយ diastolic បេះដូងយើងសម្រាកបេះដូងសម្រាកមិនបេះដូងលេងដែរណាបេះដូងយើងសម្រាកគឺមានន័យថាបេះដូងយើងrelax អាឡែ ventricle ហ្នឹងវា relax ដើម្បីទទួលឈាមចឹងបងដូចជាបញ្យល់ពួកយើងច្រើនហើយទៅទាំងពួកអស់នេះពេលដែលបេះដូងលោតអាវ៉ាល់ណាបិទអាវ៉ាល់ណាបើកណាពេលពួកយើងមករៀនផ្ទាល់វិញយើងនឹងរំលឹកអាហ្នឹងព្រោះអាហ្នឹងវាសំខាន់អញ្ចឹងយើងមើលទៅលើដំណើរការរបស់វាដែលយើងរំលឹកមុនហ្នឹងអញ្ចឹងយើងមិនបាច់មើលអីញ៉ៃទេឥឡូវចាំមើលបងនិយាយឲ្យពួកយើងអ្នកថាអាណាបិទអាណាបើកយើងចាប់ផ្ដើមពី atrium ណា right atrium តែ atrium នេះរូបនេះអូខេនេះ right atrium មកឈាមចេញចូល right atrium ហើយវាទៅកាន់ right ventricle អញ្ចឹងពេលហ្នឹងតើវ៉ាល់ណាបើកវ៉ាល់ណាបិទណាឈាមខាងឆ្វេងមកពី left atrium មកកាន់ left ventricle តើវ៉ាល់ណាបើកខ្លះវ៉ាល់ណាបិទខ្លះមើលពួកយើងវ៉ាល់ណាបើកខ្លះវ៉ាល់ណាបិទខ្លះ tricuspid ហើយ mitral បង tricuspid ហើយ mitral អីគេវាអីគេវ៉ាល់បើកបងចុះវ៉ាល់ណាបិទវ៉ាល់ពុលម្នាក់ហើយaortic ពុលមនិកហើយនឹង aortic valve វាជាអ្នកបិទណាអូខេអញ្ចឹងណាអញ្ចឹងពេលមកហើយនៅពេលដែលវាច្បាច់វិញអានេះអត់ទាន់ដល់រូបនេះទេនៅពេលដែលវាច្បាច់វិញនេះរូបនេះអញ្ចឹងសួរថានៅពេលដែល ventricle របស់យើងទាំងពីរនេះកន្ត្រាក់តើវ៉ាល់ណាបើកវ៉ាល់ណាបិទពេលដែលកន្ត្រាក់ណាពេលកន្ត្រាក់វ៉ាល់ណាបើកវ៉ាល់ណាបិទជួយឆ្លើយគ្នាវ៉ាល់ណាបើកវ៉ាល់ណាបិទពួកយើងពុលម្នាក់ហើយ aortic បងពុលម្នាក់ហើយ aortic អីគេពុលម្នាក់ហើយបើកអញ្ចឹងមានថា pulmonary tricuspid ហើយ pulmonic អូខេប្រើអ៊ីនធឺណិតហ្នឹងទៅអញ្ចឹង pulmonic ហើយនឹង aortic valve វាជាអ្នកបើកដល់ឡែក tricuspid ហើយ mitral វាជាអ្នកបិទហ្នឹងហើយ tricuspid ហើយអូខេអញ្ចឹងដូចពួកយើងនិយាយចឹងនៅពេលដែលខាងក្រោមកន្ត្រាក់វ៉ាល់នេះយើងមើលរូបខាងនេះគឺវ៉ាល់pulmonic ហើយនឹង aortic គឺវាបើកហើយដោយឡែកវ៉ាល់អីគេ mitral valve ហើយនឹង tricuspid វានឹងបិទដើម្បីកុំឲ្យឈាមជ្រៅត្រឡប់ទៅវិញអញ្ចឹងណាអញ្ចឹងគឺដំណើរការវាបិទបើកតែប៉ុណ្្នឹងឯងយើងនិយាយគ្នាដែរហើយអានេះអត់អីទេបងនឹងចូលមួយទៀតគឺយើងចូលទៅនិយាយអំពីអានេះ heart sound គឺបកប្រែថាសំឡេងបេះដូងអញ្ចឹងណាសំឡេងបេះដូងគឺស្ដាប់នៅ valve 4កន្លែងជាទូទៅគេអាចស្ដាប់5កន្លែងក៏បានដែរអញ្ចឹងគេស្ដាប់នៅកន្លែងនេះ1នេះ2នេះ3នេះ4អញ្ចឹងនៅពេលដែលគេស្ដាប់ខាងនេះគេហៅថាគេស្ដាប់នៅកន្លែង aortic valve ដែលនៅចន្លោះឆ្អឹងគណនីទី2ណានៅខាងស្ដាំហើយ pulmonic valve យើងស្ដាប់នៅចន្លោះឆ្អឹងគណនីទី2ដែរប៉ុន្តែនៅខាងឆ្វេងហើយចំណែក mitral valve គឺយើងស្ដាប់នៅចន្លោះឆ្អឹងគណនីទី5នៅខាងស្ដាំនៅក្បែរកណ្ដាលនេះហើយនឹង tricuspid valve យើងស្ដាប់នៅចន្លោះឆ្អឹងគណនីទី5ដែរហើយនៅខាងស្ដាំនេះណាអញ្ចឹង valve ទាំង4ហ្នឹងគឺយើងស្ដាប់ valve ទាំង4ហើយសំឡេងបេះដូងឮមិនទៅពួកយើងលេងបេះដូងឮមិន
lư mấy lên mẹ đâu lư số lấp đực đực bác bông lấp đực lấp đực lấy dân tiền mới ta lấp nó lư pe nè lấp nó lư pe nè sầm lên mẹ đúng lư số lấp đực ta lấp lư pe nè đực lư pe nè chẳng gì tả vậy mất bây giờ bà chim tranh bà chim chanh này thì bà chim chanh này thì bà chim chỗ mất lư đúc chú bé chim tranh lư này hiện chú bé và hồ chim trâu vậy ok ta tuy nhiên mà first sound hai nâng second sound first sound lip hai second sound lip nâng nhớ nè chẳng sầm lên bẹt đông lư np đây bẹt đông cho bạch hai nâng bẹt đông sầm rạ nè bẹt đông cho bạch muối bẹt đông sầm rạ một bẹt đông cho bạch đưa số lip hai bẹt đông sầm rạ đưa số lip nhớ chẳng np đây bẹt đông cho bạch nhưng đang tha vào để bất cứ bẹt đông cho bạch chứ là từ bẹt đông thoát răng khổ á bẹt đông thằng khổ ventricle bao nhiêu cho bạch cứ vào bị vào đứa cô vào mitral vào nằm vào tricuspid vào viết bật chứ là pe để bật tới pe để dương pe để ventricle cho bạch tới vào pi nâng bật chứ là pe đây chiêm tới bọc mùi nâng vào thằng pi nâng lưu xôn lập vậy á lưu xôn lập hai là pe đây bẹ đông dương sầm rạ nó pe để dương cho bạch thoát tới chiêm vì từ can não vì từ can pulmonary artery vậy chẳng nè hai là pe đây bẹ đông dương sầm rạ vinh sầm rạ mát chiêm về thẹn màu vinh chiêm thẹn màu pi áo chiêm thẹn màu pi pulmonary artery hai pe nâng vào để bất cứ vào ấy kế cứ vào pulmonary vào hai nâng tịch vào chứ là vào pi nước bật chứ nó pe đào vào pi nước bắt đưa so sầm đấy đực chẳng nè chứ sầm lên lớp cả miền là pe đào chiêm rút tới bọc cho mùi nâng atrioventricular vào hai sầm lên đứt sầm lên thì pi nó cả miền là pe đá chiếm bọc chỉ môi nướng mitral valve hai nướng pulmonary vào nhớ nhiều lắm